দেখউক্কা। দেখউক্কা, তাইন কিতা করাত আছলা, ভিডিও কিতা করাত আছলা, দেখউক্কা। আমার আতো লাগছে না। আপনার আতো কিতা, আপনার দেখউক্কা, ও দেখউক্কা, দেখউক্কা, তাইন দেখউক্কা, প্যান্ট ট্যান্ট খুলিয়া কিতা কররা মামা, দেখউক্কা। এই, এই কুত্তার বাচ্চা। মাদার চুদর বাচ্চা। ভাই, করে ধরো। প্যান্ট ট্যান্ট খুলিয়া রাখিছে গাড়ির মাঝে, গেট ধরো। প্যান্ট খুলি লাইছে গাড়ির মাঝে আমার সামনে। চুদর বাচ্চা। চুদর বাচ্চা। মামা। আসসালামু আলাইকুম। ভাই, আমি আপনার লগে আজকে আমার লগে গতকালকে যে ঘটনা ঘটছে, এটা লইয়া একটু কইতে চাইলাম। গতকালকে আমি জিতুমিয়ার পয়েন্ট থাকি ভার্সিটি গেট যাওয়ার লাগি গাড়ি ধরছিলাম। ওটার সময় আমার লগে গাড়িত আরও মানুষ আছিল, পিছে দুইটা ফুড়ি আছিল, সামনে দুইজন মানুষ আছলা। তো তারা যে সময় স্কলার রুমর সামনে যে সময় গাড়ি গেছে, এই সময় তারা গাড়ি থাকি নামি গেছইন। আর একজন ফুড়ি সুবিদ বাজার নামছইন, আর দুইজন সামনে যে বেটা আছলা, তারা স্কলার রুমর সামনে গিয়া নামি গেছে। নামার পরে তো পিছে দুইটা, আমি আর আরোটা ফুড়ি আছলাম, আর সামনের সিট দুইটা খালি আছিল। তখন আরোটু সামনে থাকি আরো জন বেটা উঠছে। তো সামনে দুইটা সিট খালি থাকার পরেও বেটায় আমার কান্দাত মানে পিছে বইছে। তো যে সময় বেটা পিছে বইছে, ওই সময় বেটার বিহেভ দেখে মনে হইছে যে বেটার বিহেভ বাজে, যে গাত টাচ করার মানে চেষ্টা করে। তো আরোটু সামনে যাওয়ার পরে খালি বাড়ি, অনো যাওয়ার পরে আমার সাইডে যে ফুড়ি আছিল, তাইও নামি গেছে। তো নামার পরে আমি একবারে সাইডে গেছি, মাঝখানে একটা সিট খালি, আর সাইডে বেটাগু বওয়াত আছিল। তো সময় বেটা আর আমি আছলাম গাড়িত আর ড্রাইভার। তো আমার মনে হইছে যে বেটায় বারবার চার যে আমারে টাচ করতো, মাঝখানে একটা সিট খালি, এরপরেও বেটা এমনভাবে বইছে, মনে হইছে যে আমারে টাচ করতে চার। তো আমি বিজিবি ক্যাম্পর সামনে যাওয়ার পরে আমার বেশি ইয়ে লাগছে যে মনে হইছে বেটা ও টাচ করিলবো, টাচ করিলবো। ওর লাগি আমি বেটার কাছে চাইছি, চাইয়াও দেখি যে কিতা বেটার প্যান্টের চেইন খুলা, বেটা পুরা একবারে সব কিছু বার করিয়া বওয়ার। আমি তো ওই সময় খুব বেশি নার্ভাস হয়ে গেছি। আমি লগালগ মোবাইলর ক্যামেরা অন করিয়া ড্রাইভাররে কইছি যে, "মামা, গাড়ি থামাউক্কা।" আর ক্যামেরা অন করিয়া বেটার মুখেদি ধরছি। আর গাড়ি পুরাটা থামার আগেও বেটা নামিয়া কুনবায় গিয়া লুকাই গেছে। আর এই সাইডে তো মনে হয় গাড়িও বেশি স্পিডে চলার থাকে, মানুষও নাই, কেউ আছিল না, বেটারে ধরতে পারছে না। আর ড্রাইভার মামা পরে যে কইছইন কিতা হইছে, আমি কইছি যে ওরকম। পরে মামা ঘুরাইয়া গেছইন, কিন্তু বেটা এর মাঝে গিয়া লুকাই গেছে, কানো লুকাইয়া, আর পরে বেটারে আমি আর পাইছি না তুকাইয়া।